รรมะยามดึก จากวัดทุ่งปะเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตาอภิวาท ครั้งตี้นึ่ง ระลึกเถิงยังพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า ผู้ตรัสรู้ชอบได้โดยพระองค์เอง โดยเสียงกล่าวของข้าพเจ้า ขอกราบนอบน้อมวันตาครั้งตี้สอง น้อมระลึกเถิงยังพระสัทธรรมคำสอนขององค์สมเด็จพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า โดยเสียงกล่าวของข้าพเจ้า ขอกราบนอบน้อมวันตาครั้งตี้สาม น้อมระลึกเถิงยังพระสงฆ์สาวกขององค์สมเด็จพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถระเจ้า พระสังฆาธิการ สงฆ์สมณศักดิ์ และพระภิกษุสงฆ์สามเณรตี้ฮับฟังอยู่โดยความเคารพ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า ศรัทธาท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ในนามคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ได้รับความเมตตาจากท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ โดยความเคารพ วันนี้เฮาก็มาพบเจอปะกั๋นในวันตี้ 10 ของเดือนพฤศจิกายน พุทธศักราช 2564 โยมป้อโยมแม่ วันเวลาช่างไวเหลือเกิน วันเวลาช่างไวเหลือเกิน สำหรับบุคคลตี้มีความสุข ตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน โยมป้อโยมแม่ วันนี้ก็ถือว่าเป๋นเดือนยี่ ขึ้น 6 ค่ำ เป๋นเดือนยี่ แหมบ่กี่มื้อกี่วัน เทศกาลกาลตานของก๋านตานกฐินก็จะหมดไป กาลตานมีเพียงแค่เวลาอันจ๋ำกัดนั้นเอง วันเวลาผ่านไปโยมป้อโยมแม่ แหมบ่กี่มื้อกี่วัน 2564 นั้นก็จะจากไป 2565 นั้นจะขึ้นมา แต่ผู้คนเฮาก็ยังติดอยู่กับโรคระบาดโควิด ซึ่งมันจะอยู่กับเฮาสักกี่ปี๋ เฮาก็บ่สามารถตี้จะฮู้ได้ มีอย่างเดียวก็คือเฮาอย่าประมาท ต๋ามหลักคำสอนของพุทธองค์ ก่อนตี้จะปรินิพพาน พุทธองค์นั้นบอกว่าอย่าประมาท คำว่าอย่าประมาทในตี้นี้ก็คือมีคำว่าสติ สติเป๋นสิ่งตี้สำคัญมากตี้สุด ถ้าเฮาฮู้ว่าเฮาจะไปในชุมชนตี้มีความแออัด หรือเฮาจะไปซื้ออาหารก๋านกิ๋น ก็หื้อเฮาระมัดระวัง เอาหน้ากากหรือว่าแมสก์ใส่ไว้ ตลอดจ๋นเถิงเจลล้างมือพกติดตั๋วของเฮานั้นไปตวยอันน้อยๆ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น บนโลกใบนี้ อะหยังมันจะเกิด เฮาก็บ่สามารถห้ามมันได้ แต่สิ่งตี้คนเฮานั้นจะอยู่กับมันได้อย่างใด นั้นเป๋นวิธีตี้แก้ไข อย่างกับปัจจุบันมีก๋านฉีดวัคซีนป้องกั๋นโควิด รอบแล้วรอบเล่า ถ้าผู้คนเฮาฉีดแล้วก็เป๋นสิ่งตี้เฮาสามารถตี้จะไปทำธุระ เป๋นธุรกรรมเกี่ยวกับงานติดต่อตางส่วนราชก๋าน ก็สามารถตี้เฮาจะไปได้ แต่ถ้าว่าเฮาบ่ได้ฉีด ก็ถือว่าเฮานั้นเป๋นตั๋วประหลาด ผู้คนตังหลายก็หันแล้ว ถ้าเฮาบ่ได้ฉีด เปิ้นก็จะบ่หื้อผ่านเข้าสถานตี้ราชก๋าน อย่างนี้เป๋นต้น โยมป้อโยมแม่ ชีวิตของคนเฮานั้นเกิดมา จงสร้างคุณค่า ในแห่งความว่า ความขวนขวาย กระทำในสิ่งตี้คนเฮานั้น ทำหื้อจิตใจ๋ของคนเฮานั้นสบาย กำว่าจิตใจ๋ของคนเฮานั้นสบาย โยมป้อโยมแม่ ก็คือหมายเถิงกำว่า เฮาต้องทำสิ่งตี้มันบ่กระทบด้านอารมณ์และจิตใจ๋ของเฮา และก็เป๋นสิ่งตี้คนเฮานั้น เฮาก็จะต้องปล่อยวางอารมณ์ของตนตั๋วของเฮาพ่อง แล้วจงถามตั๋วเองว่าเฮาเกิดมาแล้ว เฮาทำอะหยังไว้ หื้อเป๋นแก่นสาร เป๋นอนุสาวรีย์แห่งชีวิต ตางด้านตี้ดี หรือเฮาจะเป๋นอนุสาวรีย์แห่งชีวิตตางด้านบ่ดี นั้นมันก็ขึ้นกับอยู่ตนตั๋วของเฮาเอง ฉะนั้นศรัทธาญาติโยมตังหลาย จงสร้างประโยชน์ตนกับประโยชน์ท่าน ในตี้นี้ก็เป๋นธรรมะต่อเนื่อง เกี่ยวกับกำว่ากิจและกำว่าจิตนั่นเอง วันนี้เฮาก็มาต่อกั๋น ประโยชน์ตนกับประโยชน์ท่าน ในก๋านตี้นี้ก็หมายเถิงกำว่าเป๋นธรรมะระดับปฏิบัติก๋าน หรือในเชิงจริยธรรม ตี้มันเป๋นสิ่งตี้เฮาสรุปได้กั๋นว่าหลักธรรมของพุทธองค์ เป๋นสิ่งตี้มีคู่กั๋น พุทธองค์ก็สรุปว่า บนโลกใบนี้เป๋นของตี้เป๋นคู่กั๋นตลอดไป ก็มีกำว่า มีเกิดก็จะต้องมีต๋าย มีแก่ก็จะต้องมีเจ็บ มีภพก็จะต้องมีก๋านพลัดพราก มีอิ่มก็ต้องมีหิว มันก็เป๋นปฏิบัติก๋านกั๋นเกิดขึ้น บนโลกใบนี้เป๋นของคู่กั๋นไปทุกสิ่งทุกอย่าง ฉะนั้นเฮาก็จงศึกษาในสิ่งตี้คนเฮานั้นควรจะกระทำกั๋น กำว่าประโยชน์ตนกับประโยชน์ท่าน โยมป้อโยมแม่ มันคืออะหยังกั๋นแน่ ประโยชน์ท่านหมายเถิงเกี่ยวกับทำผู้อื่นหื้อเกิดขึ้น หรือว่าทำหื้อเกิดขึ้นแก่สังคมโดยส่วนรวม ส่วนประโยชน์ตนนั้น ก็คือมีความควบคุมกว้างๆ ตั้งแต่ความเป๋นอยู่ ตลอดจ๋นเถิงความพฤติกรรมอันดีงาม ถ้าเฮามาอู้ศึกษากั๋น โยมป้อโยมแม่ ก็คือตึงสองนี้ ก็เป๋นสิ่งตี้จะสามารถทำหื้อจิตใจ๋ของเฮานั้น มีความสบาย และทำหื้อจิตใจ๋ของเฮานั้นเป๋นสุข บ่มีความวุ่นวายเกิดขึ้น ประโยชน์ต๋นกับประโยชน์ต้าน ถ้าเฮาอู้สองกำนี้มันผ่อมันเป๋นคนละเรื่อง แต่มันก็สามารถตี้ไปโดยกั๋นนั่นเอง กำว่าประโยชน์ต๋น ก็คือหมายถึงสิ่งตี้เฮาสร้างพฤติกรรมสิ่งดีๆ กับหื้อจีวิตต๋นตั๋วของเฮานั่นเอง บ่ใจ้กำว่าเห็นแก่ตั๋ว ประโยชน์แก่ตั๋วนี่ ประโยชน์ต๋นเนี่ย บ่ใจ้ว่าหมายถึงกำว่า บ่ใจ้หมายถึงว่าความเห็นแก่ตั๋ว นั้นบ่ใจ้ อาจจะเป๋นตั๋ว ถ้าเฮามีความเข้าใจ๋ผิดว่าประโยชน์ตั๋วเองเป๋นความเห็นแก่ตั๋ว ก็จะทำหื้อความเห็นแก่ตั๋ว อาจสามารถตี้จะทำลายประโยชน์ทั้งต๋นตั๋วของเฮา และทำหื้อผลักเฮานั้นไปสู่ในความชั่วร้าย ในพฤติกรรมทางด้านบ่ดี จะเป๋นก๋านลักขโมย มีก๋านทุจริต มีขี้เกียจสะหลังงาว แล้วก็ก่อหื้อเกิดโต้ษกับตั๋วเอง อย่างนี้บางครั้งบางคราว ก็เป๋น เปิ้นฮ้องว่า จะทำร้ายจิตใจ๋ของตั๋วของเฮานั่นเอง นี่แหละโยมป้อโยมแม่ ดังกำพุทธองค์นั้นได้ตรัสไว้ว่า ความพาลปัญญาทราม ย่อมทำกับตนเองเหมือนเป๋นดังศัตรู ในข้อนี้ ในทัศนะของพระพุทธศาสนา ประโยชน์ตนนี้ เกิดจากก๋านตี้ถูกต้องก็คือเกิดจากก๋านมีความประพฤติทำความดี ก๋านตี้คนเฮานั้นมีความประพฤติในก๋านสิ่งตี้ทำดี ก็หมายถึงว่าเฮานั้นฝึกฝนจิตใจ๋ของคนเฮา อย่างเช่น เฮาจ้วยเหลือคนตี้มีความเป๋น เฮาจ้วยเหลือคนตกตุ้ยยาก และมันจะก่อหื้อเกิดประโยชน์ต๋นตั๋วของเฮา และกระทำหื้อจีวิตของคนเฮานั้นมีความราบรื่น และมีจีวิตตี้มีความงอกงาม และมีจิตใจ๋ตี้มีความผาสุกเกิดขึ้นนั่นเอง โยมป้อโยมแม่ ก๋านกระทำตังหลาย ถ้าเฮาจะมุ่งแต่ประโยชน์ต๋นอย่างเดียว มันก็บ่สามารถตี้จะเป๋นไปได้ ประโยชน์ต๋นและประโยชน์ต้าน มันก็จะต้องเดินทางไปเป๋นของกู้กั๋นนั่นเอง และก็ทำหื้อคนเฮานั้น จะหันได้ว่าเวลาครั้งพุทธกาล พระพุทธองค์นั้นจะทรงสั่งสอนในเรื่องก๋านทำบุญ บ่ว่าจะเป๋นก๋านหื้อทาน รักษาศีล หรือภาวนา หรือด้วยปุญกิริยาวัตถุ 10 ประก๋าน วัตถุประสงค์ก็เพื่อตี้จะทำหื้อจิตใจ๋ของคนเฮานั้นผ่องใสและเป๋นกุศล ก็ถือว่ายังเป๋นประโยชน์ต่อผู้อื่นตวย บุญตี้แท้ทางพระพุทธศาสนา จะหันได้ว่าจะก่อหื้อเกิดประโยชน์ต๋นและประโยชน์ผู้อื่น เช่น เมื่อเฮาได้หื้อทาน นอกจากเฮาหื้อกับผู้อื่น จะได้ประโยชน์จากสิ่งตี้เฮาหื้อ เช่น เฮาได้จ้วยเหลือคนอื่นโดยข้าวป๋าอาหาร ได้จ้วยเหลือคนตี้ได้รับความลำบาก จะเป๋นไฟไหม้น้ำท่วม โดยก๋านตี้เฮาบริจาคเงิน ก็ถือว่าเฮานั้นได้ทำสิ่งตี้เป๋นกุศล ทำบุญแล้วเฮาก็มีความปีติ มีความปราโมทย์ในจิตใจ๋ของเฮา มีความอิ่มเอิบเกิดขึ้น ในก๋านหื้อทาน จะเป๋นหื้ออาหารก๋านกิ๋น จะเป๋นหื้อปัจจัยเงินทอง จะสร้างผละบุญกิ๋นตาน ตลอดจ๋นเถิงก๋านทำบุญใส่บาตร ตลอดจ๋นก๋านทำบุญกาละตาน ก๋านกฐินกฐิน ผ้าป่ากฐิน ก็ถือว่าเป๋นก๋านขจัดเสียซึ่งความตระหนี่ออกจากจิตจากใจ๋ของคนเฮานั้น เปื้อตี้จะทำหื้อเฮานั้นลดความยึดติดถือมั่นในทรัพย์สินของเฮานั้นเอง ถ้าเฮาเป๋นผู้หื้อ โยมป้อโยมแม่ ก๋านตี้เป๋นผู้หื้อ ก็ถือว่าเฮาได้ความสุขแห่งจิตใจ๋มาก อย่างกับตั๋วอย่าง โยมป้อโยมแม่ อย่างกับตี้ในยูทูบ โลกเฮาก็จะมีความสรรเสริญเกิดขึ้น อย่างกับพิมพ์ริพาย ตี้จะได้จ้วยเหลือคนตกตุ๊กข์ได้ยาก ตลอดจ๋นเถิงตี้อันเป๋นชนบทตี้มีความแออัดก็ต๋าม โยมป้อโยมแม่เฮาก็จะสังเกตและหันได้ว่า กำว่าพิมพ์ริพายเอาเงินมาจากไหนเถิงเป๋นแม่ก๊าก็ต๋าม ก็เอาเงินมาจากก๋านตี้ได้จ้วยเหลือในสังคม และก็ได้ถ่ายทำ และก็มีผู้ติดต๋ามจ๋ำนวนมาก เขาก็ได้เงินจากก๋านยูทูบ แล้วก็เอาปัจจัยจ๋ำนั้นคืนหื้อกับสังคม ก็คือในก๋านจ้วยเหลือสังคมและผู้อื่น ทำไมพิมพ์ริพายเถิงทำประก๋านเช่นนั้น ก็ว่าพิมพ์ริพายนั้นเป๋นคนตี้ได้รับประสบก๋ารณ์ความตุ๊กข์ยาก ความลำบากมาก่อนนั้นเอง และก็มีก๋านประสบผลสำเร็จในก๋านค้าขายของตั๋วเอง เมื่อพิมพ์ริพายนั้นเป๋นผู้มีความเมตต๋า จิตใจ๋อันเต๋มเปี่ยมด้วยน้ำใจ๋ ในก๋านตี้บ่หวังสิ่งตอบแทนใดๆ ทั้งสิ้น ก็นำมาซึ่งความปลื้มปีติยินดีในก๋านหื้อของพิมพ์ริพาย นี่แหละโยมป้อโยมแม่ เฮาจะหันแหงกำว่าปีติ ปีติของคนเฮานั้นจะหันโดยแห่งความปลื้มปีติ อาจจะเป๋นน้ำต๋าไหลออกมา มีปีติความอิ่มอกอิ่มใจ๋ จ๋นบ่อยากอาหารก๋านกิ๋น นี่ก็คือกำว่าปีติและปราโมทย์นั่นเอง ส่วนกำว่าศีลก็เช่นเดียวกั๋นโยมป้อโยมแม่ ศีลนี้ก็เป๋นก๋านตี้ทำหื้อคนเฮานั้นมีความสงบสุข ทำหื้อคนเฮานั้นบ่มีความเรื่องตุ๊กข์ยาก บ่มีความเดือดร้อนฮ้อนใจ๋ บ่มีความลดเสียซึ่งโลภโกรธหลง ไปในขณะเดียวกั๋นนั่นเอง ในกำว่าศีล ศีลในตั๋วตี้นี้ คนเฮานั้น โยมป้อโยมแม่ คนเฮาต้องก๋านแห่งความสงบสุขอยู่แม่ แต่คนเฮาฮู้หลักอยู่แล้วว่า หลักแห่งความสงบสุขนั้นก็คือแห่งกำว่าศีลห้า โยมป้อโยมแม่ เพียงแค่ศีลห้านั้น ผู้คนเฮานั้น บางครั้งบางคราว บางคน บางท่าน ก็บ่สามารถตี้จะรักษาได้สักข้อเดียว แต่บางท่านบางคนก็ได้รักษาสามข้อ สองข้อ ก็ยังดีกว่าบ่ได้รักษา ถ้าผู้คนเฮาในโลกนี้ หรือในประเทศตี้เป๋นศาสนิกพุทธศาสนา ถ้ามีศีลห้ากั๋นในความประพฤติ เฮาจะหันได้ว่าโลกนี้จะบ่มีความเดือดร้อนฮ้อนใจ๋ ก็จะบ่มีแห่งความโลภโกรธหลงมากนักเกิดขึ้น และจะลดแห่งก๋านเบียดเบียนบุคคลอื่น และบ่เบียดเบียนสัตว์ใหญ่ ก็จะทำหื้อคนเฮานั้นสังคมมีความผาสุกเกิดขึ้น และจะทำหื้อชีวิตของเฮานั้นราบรื่น มาสิ่งตี้คนเฮานั้น ก๋านกระทำความดีเป๋นสิ่งตี้พึงปฏิบัติในพระพุทธศาสนา เฮามุ่งประโยชน์ต๋น เมื่อเฮามุ่งประโยชน์ต๋นและประโยชน์ ถ้าประโยชน์ต๋นอยู่ตลอดเวลา จะทำหื้อคนเฮานั้นเกิดมีความเข้าใจ๋ในหลักคำสอนตางพุทธศาสนา ในเรื่องของตั๋วเอง และจะมีความ เปิ้นบอกว่า คนตี้บ่มีความเข้าใจ๋ ตี้มีจิตใจ๋ห่างจากพระพุทธศาสนา มันก็จะมีแต่ความรุ่มร้อน ความเดือดร้อนฮ้อนใจ๋เกิดขึ้นนั่นเอง เฮาจะหันได้ว่าจาวพุทธจ๋ำนวนมากก็มีความเข้าใจ๋ว่าพุทธศาสนาสอนแต่เรื่องของตั๋วเอง มุ่งแต่ประโยชน์ของส่วนตั๋ว หรือความผาสุกเฉพาะตั๋ว แต๊ตี้จริงมันบ่ใจ้เป๋นเช่นนั้น โยมป้อโยมแม่ มีคำสอนอยู่มากมายเกี่ยวกับเรื่องการช่วยเหลือผู้อื่น เช่น ในอัฏฐจริยา ซึ่งเป๋นนึ่งในสังคหวัตถุสี่ บำเพ็ญประโยชน์ต่อผู้อื่น ตลอดจ๋นเถิงหลักธรรมสรณียธรรม หลักธรรมตี้พุทธองค์นั้นตรัสไว้ก็คือเมตตากายกรรม เมตตาวจีกรรม เมตตามโนกรรม สรณโภคิตา ศีลสรมัญญุตา ทิฏฐิสมัญญุตา โยมป้อโยมแม่เฮาก็จะหันแห่งหลักธรรมในตี้นี้ โดยก๋านตี้ว่ามีประโยชน์ ทำหื้อผู้คนเฮานั้นมีความเอื้อเฟื้อเผื่อแผ่กั๋น อย่างธรรมสรณียธรรมโยมป้อโยมแม่หกประก๋านก็ ตี้เฮาหันว่าเมตตากายกรรม คือเฮาถ้าบุคคลเฮามีความเมตตาต่อกั๋นและกั๋น มีความฮักเอื้ออาทรต่อกั๋นและกั๋น ก็หมายเถิงกำว่ามีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ ก็จะทำหื้อคนเฮานั้น สังคมบนโลกใบนี้ก็จะบ่มีก๋านต่อสู้ ฟันรันฟันแทงกั๋น จะบ่มีเรื่องร้ายๆ เกิดขึ้น ต่อมาก็คือเมตตาวจีกรรม เมตตาก็คือ เมตตาวจีกรรมก็คือก๋านกระทำตางด้านวาจ๋าด้วยความเมตตา ก็ด้วยความฮักนั่นเอง เฮาจะอู้อย่างใดหื้อบุคคลนั้นมีก๋ำลังอกก๋ำลังใจ๋ เฮาจะอู้อย่างใดบุคคลตี้เกิดอุปสรรคมรสุมชีวิตเกิดขึ้น ในก๋านตี้เฮาจะอู้อย่างใดหื้อมีก๋ำลังใจ๋และหื้อเขานั้นลุกขึ้นต่อสู้ใหม่นั่นเอง ต่อมาก็คือเมตตาตางมโนกรรม ถ้าว่าจิตใจ๋ของคนเฮานั้นกึ๊ดแต่เรื่องดีๆ สิ่งดีๆ นั้นมันก็เข้ามา แต่ถ้าว่าคนเฮานั้นมีความกึ๊ดระหวาดระแวงไปเสียทุกเรื่อง ความวุ่นวายนั้นมันก็จะเข้ามาหาตนตั๋วของเฮานั่นเอง ต่อมาสรณโภคิตา หมายเถิงกำว่า ความเอื้อเฟื้อเผื่อแผ่ ในเรื่องอุปโภคบริโภค ก็คือยื่นปันสิ่งของข้าวป๋าอาหาร จ้วยเหลือในสังคมตี้เฮาเรียกว่าสรณชนต่างๆ ต่อมาก็คือศีลปัญญุตา นี่ก็เป๋นสิ่งตี้เป๋นศีล ถ้าเฮาอู้แล้วบุคคลเฮานั้น อย่างเช่น เป๋นบุคคลตี้มีศีลเสมอกั๋น โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า คนตี้เฮามีศีลเสมอกั๋น ทำไมคนเฮาเถิงมีศีลเสมอกั๋น เพราะว่าเฮาคบด้วยความจริงใจ๋และมีความสุจริตและมีความเที่ยงธรรมเกิดขึ้น และคนเฮานั้นก็ลองผ่อ ถ้าบุคคลตี้มีความสนใจ๋ในธรรม บุคคลผู้มีความสนใจ๋ในก๋านสร้างบุญกุศล และมีแหมคนเป๋นคนตี้เป๋นคนผาล เป๋นคนตี้บ่ค่อยดี อู้อะหยังก็มีความขัดแย้ง มันก็บ่สามารถตี้จะมีศีลเสมอกั๋นนั้นได้ และก็จะทำหื้อบ่มีความสงบสุข จะเป๋นในครอบครัวหรือสังคม เนี่ยแหละโยมป้อโยมแม่ ต่อมาก็คือ ทิฏฐิสัมมัญญุตา ก็คือกะความเห็นตี้มีความถูกต้อง ความเห็นตี้มีความถูกต้องทั้งต่อหน้าและลับหลัง ก็คือหมายถึงกำว่าคนเฮานั้นเป๋นคนตี้มีความคิดเห็นตี้มีความถูกต้อง ว่าจั่งใด เฮาฮับปากอย่างใด เฮาก็ทำประก๋านเช่นนั้น บางครั้งบางคราวคนเฮานั้น บางครั้งบางคราวก็เป๋นสิ่งตี้คนเฮาจะหันได้ว่า ถ้าคนเฮาบ่มีความเห็นตี้ตรงกั๋น มันก็บ่สามารถตี้จะเดินทางไปตวยกั๋นได้ แต่ถ้าว่าคนเฮานั้นมีความเห็นตี้ตรงกั๋น ทุกสิ่งทุกอย่างก็จะมีความว่าสำเร็จนั้นเกิดขึ้นได้นั่นเอง โยมป้อโยมแม่ ในหลักธรรมนี้เรียกว่า สาราณียธรรม โยมป้อโยมแม่ก็ลองไปศึกษาดู กำว่าเมตต๋าต่อผู้อื่น บ่ใจ้กำว่าเมตต๋าในจิตใจ๋ แต่เมตต๋าเฮานั้นจะเป๋นทางด้านกำอู้ กำจ๋า และก๋านกระทำ อย่างมีกำว่า กิงกรณีเยสุ ทัคคตา แปลว่าก๋านขวนขวายจ้วยเหลือส่วนรวม หลักสาราณียธรรมนี้เป๋นสิ่งตี้ทำหื้อคนเฮานั้นสามารถหันประโยชน์ตนและจ้วยเหลือประโยชน์ผู้อื่น โยมป้อโยมแม่ หลักธรรมสิ่งเหล่านี้เนี่ย ถ้าเฮาจะอู้เถิงก๋านตี้เฮาหาประโยชน์ตนก็คือ ตี้เฮามีจิตใจ๋ดี มีความราบรื่นในชีวิตของคนตั๋วของเฮา และเฮามีแหมกำว่าจิตใจ๋อันเป๋นกุศลในก๋านมีเมตต๋าธรรมจ้วยเหลือคนอื่น นี้ก็หมายเถิงเป๋นสิ่งตี้จะทำหื้อเฮานั้นมีความสุข และคนอื่นก็มีความสุข และเฮาก็จะมีความปีติยินดีนั้นเกิดขึ้นได้ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นก็ลองสังเกตและพิจารณาดู ก๋านไปมีประโยชน์ตน รักษาตน และรักษาผู้อื่น ก็คือเหมือนเฮารักษาตั๋วเองนั่นเอง มีเรื่องเล่า มีเรื่องนึ่ง โยมป้อโยมแม่ คนเฮานั้น จะหันได้ว่า ชะตาชีวิตบางท่านบางคน ก็บอกว่า ตั๋วเองนั้นได้รับความทุกข์ยากลำบากแสนเข็ญมากกว่าคนอื่น แต่คนอื่นตี้ได้รับความลำบากมากกว่าเฮานั้นก็ยังมี ถ้าเฮาคิดอย่างประก๋านเช่นนี้ก็ถือว่าเฮานั้นมีความคิดตี้ผิด มีความคิดตี้เห็นแก่ตั๋วนั่นเอง โยมป้อโยมแม่ มีเรื่องเล่าว่ามีหั้นครอบครัวครอบครัวนึ่ง ซึ่งมีความผูกพันอาศัยอยู่กับป่าเขาลำเนาไพร ซึ่งป้อนั้นก็เป๋นอาชีพในแห่งความว่าเป๋นผู้รักษาป่า วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย หัวหน้าครอบครัวซึ่งเป๋นเสาหลักนี้ ก็ได้ป่วยเป๋นโรคมาเลเรีย และก็ทำหื้อก๋านรักษานั้นมันยากลำบาก ก็ได้ต๋ายไป ศรัทธาญาติโยมตังหลาย เมื่อภรรยาขาดเสาหลักแล้ว ก็จะได้ออกผืนป่านั้นมาอยู่ในชุมชน ซึ่งเป๋นบ้านตั๋วเองอย่างแท้จริง อยู่กับลูก วันเวลาผ่านไป ศรัทธาญาติโยม ลูกนั้นก็เป๋นวัยรุ่น แม่นั้นได้เสียหัวหน้าครอบครัวไปแล้ว มีอยู่วันนึ่ง ศรัทธาญาติโยมตังหลาย อุบัติเหตุเกิดขึ้นกับลูกของตั๋วเอง ลูกของตั๋วเองนั้นได้ต๋ายลงไป แม่ญิงคนนี้มีความโศกเศร้า บ่เป๋นอันกิ๋นอันนอน หมดอาลัยต๋ายอยาก ตลอดจ๋นเถิงมีความกึ๊ดตี้จะปลิดจีวิตของตั๋วเอง โดยคำว่า บ่มีเสาหลัก และลูกบ่มี บ่สามารถตี้จะอยู่ได้ โดยความกึ๊ดนี้ ศรัทธาญาติโยมตังหลาย ตกมาอยู่วันนึ่ง แม่ญิงคนนี้ก็ไปซื้ออาหารก๋านกิ๋น ก็ได้เตียวปิ๊กบ้านมา บังเอิญก็ได้ยินเสียงข้างตาง ฮ้องคำว่า แมว แมว แม่ญิงคนนี้ก็ไปก้มดูผ่อ โอ้ ลูกแมว โซซัดโซเซ ผอมหิวขนาด แม่ญิงคนนี้ก็ได้เอากลับไปบ้าน ก็ได้ป้อนนมหื้อกับแมว แมวนี้บ่ได้กิ๋นอะหยังมาหลายวัน มันผอมโซมาก เมื่อแมวนั้นได้กิ๋นนมได้กิ๋นอาหาร ก็เริ่มตี้จะมาคลอเคลียละ เปิ้นฮ้อง บ้านเฮาฮ้องว่าหวาน อ้อน กับแม่ญิงคนนี้ แล้วแม่ญิงคนนี้ก็หันว่าแมว มันบ่ได้กิ๋นอาหารก๋านกิ๋น เมื่อมันได้กิ๋นอาหารก๋านกิ๋น มันก็มีความดีอกดีใจ๋เกิดขึ้น วันเวลาต่อไปมันก็มีความอ้วนท้วนสมบูรณ์นั้นเกิดขึ้น แม่ญิงคนนี้ก็หันแล้วมีความดีอกดีใจ๋ว่า แมวตั๋วนี้เนี่ย มันผอมโซ ถ้าเฮาบ่ปะ มันคงจะต๋ายหิว ถ้าต๋อนนี้เฮาได้จ้วยเหลือ มันมีความดีอกดีใจ๋ นางก็เลยมีความกึ๊ดว่า มีความปลื้มปีติว่าได้จ้วยเหลือสัตว์ นางก็มีความสุขใจ๋ ดีใจ๋ และแมวนั้นก็ได้รับอาหารก๋านกิ๋นอุดมสมบูรณ์ และก็มีความคลอเคลียกั๋นเกิดขึ้น แม่ญิงคนนี้ก็ได้มีแสงสว่างเกิดขึ้นว่า อ๋อ ถ้าเฮาทำต๋นตั๋วของเฮาหื้อมีคุณค่า ในก๋านตี้เฮาจะไปจ้วยเหลือคนอื่น นางก็ได้เอา จะเป๋นขนมไปเยี่ยมคนไข้ต๋ามข้างบ้าน หรือว่าผู้ป่วยติดเตียงก็ต๋าม นางก็ได้มีความดีอกดีใจ๋เกิดขึ้น ก็เลยลืมในเรื่องของสามีและลูกบ่าว และว่าชีวิตแท้ตี้จริงแล้ว ถ้าเฮาสร้างคุณค่า ทำหื้อจิตใจ๋ของเฮานั้นมีความสุข มันก็ก่อหื้อเกิดแห่งความสุขนั้นเกิดขึ้นได้ โยมป้อโยมแม่เฮาก็จะหันได้ว่าบุคคลต้านใดก็ต๋าม โยมป้อโยมแม่ตี้ เช่น เฮาได้ออกโรงทาน ต๋ามงานวัดงานวา เมื่อครั้งก่อนตี้จะมีโรคระบาด ตลอดจ๋นเถิงเฮาได้ทำบุญในก๋านตี้ตู้ปันสุข เฮาได้หันคนตี้ได้รับความลำบากของโรคโควิด โยมป้อโยมแม่เป๋นผู้หื้อ เฮาก็มีความปีติยินดีนั้นเกิดขึ้น เฮาก็มีความสุขใจ๋นั้น ตลอดจ๋นเถิงเฮาได้จ้วยเหลือเด็กก๋ำพร้าก็ดี คนชราก็ต๋าม ตลอดจ๋นเถิงคนพิก๋านก็ต๋าม เฮาได้จ้วยเหลือ ตลอดจ๋นเถิงบุคคลผู้มีจิตอาสาได้จ้วยเหลือจาวบ้าน ได้ไปดูแลวัดไข้ ได้ไปดูแลในเรื่องความสะอาดต่างๆ บางครั้งบางคราวเขามี เปิ้นฮ้องว่าลูกหลานบ่อยู่ใก้ ไปทำก๋านทำงานต่างๆ ถ้าบุคคลที่มีจิตอาสาได้จ้วยเหลือในส่วนนี้เนี่ย ลองถามแห่งความสุขใจ๋ และความปีติยินดีนั้น มันมีความสุขใจ๋ มีความสบายใจ๋เกิดขึ้นอยู่มากนักนั่นเอง นี่แหละโยมป้อโยมแม่ก็ถือว่าสร้างประโยชน์ต๋น และประโยชน์ท่านผู้อื่น ตี้เฮาจะต้องเดินทางไปของคู่กั๋นนั่นเอง เอาละโยมป้อโยมแม่ วันนี้สาระธรรมคงจะได้มามากกะน้อยเนาะ แต่ถ้าเฮาอู้เถิงว่าวิถีชีวิตของคนเฮา เฮาจะสร้างอย่างใดหื้อจิตใจ๋ของเฮานั้นมีความสุข โยมป้อโยมแม่ นั้นก็คือเป๋นสิ่งตี้เฮาจะได้ว่า เฮากระทำอะหยังก็ต๋าม ตี้เฮาสบายใจ๋ เฮาจะทำอะหยังตี้มันเป๋นบุญกุศล นี่ก็คือสร้างประโยชน์หื้อกับต๋นตั๋วและจิตใจ๋ของเฮาเอง เมื่อเฮามี เฮาพร้อมตี้เฮาจะจ้วยเหลือสังคม แม้กระทั่งไปกวาดลานวัดลานวา แม้กระทั่งมีจิตอาสากวาดใบไม้ใบตอก แม้กระทั่งเฮาปลูกต้นไม้ก็ต๋าม อย่างเช่น เฮาปลูกต้นตี้มันกิ๋นอะหยังได้ต๋ามข้างถนนข้างตาง หรือในบ้านของเฮาก็ต๋าม โยมป้อโยมแม่ อย่างเช่น เป๋นเจ้าไคร้ข่าอะหยังก็ว่ากั๋นไป พริกอะว่ากั๋นไป ถ้ามีบุคคลมาขอ บางครั้งบางคราวบุคคลจ๋นค่ำ บ่มีตี้ว่าจะไปกาดจะซื้อครัวสิ่งเหล่านี้มา ถ้าเฮาหยิบยื่นปั๋นหื้อได้ เฮาหันเขามีครัวพร้อมทำอาหารก๋านกิ๋น หันครอบครัวเขานั้นอู้จ๋ามีความสุข เฮาก็จิตใจ๋ของเฮาก็มีความสุข นี่แหละโยมป้อโยมแม่ เฮาจะสร้างอย่างใดหื้อจิตใจ๋ของเฮานั้นมีความสุข เฮาต้องสร้างสิ่งเหล่านี้ แต่ถ้าว่าเฮาบ่สร้าง เฮาเป๋นคนคิดเล็กคิดน้อย เจ้าขี้เจ้าแค้นเจ้าโขด ชอบหาเรื่องแต่คนอื่น คิดแต่เรื่องคนอื่น บ่เกยคิดเรื่องของตั๋วเอง คิดแต่เรื่องคนอื่น ว่าคนอื่นลอกหัวเฮา ด่าเฮา ต่างๆ นานา จิตใจ๋ของเฮานั้นก็มีความวุ่นวายและมีความเดือดร้อนจิตใจ๋เกิดขึ้น มีไฟสุมในทรวงในจิตใจ๋ของเฮาอยู่ตลอด จะเป๋นสิ่งใดก็ต๋าม ก็ขึ้นอยู่ตี้ก๋านกระทำของต๋นตั๋วของเฮานั้นเอง เฮาเป๋นผู้เลือก บ่มีใผจะมาเลือกหื้อเฮา บุคคลอื่นเป๋นผู้ชี้ทางเท่านั้น มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นต้น เป๋นผู้ชี้ทางบอกทางกับคนหลงทาง และหงายภาชนะตี้คว่ำอยู่ เอาละโยมป้อโยมแม่ ในวันนี้ก็มาพอสมควรแก่เวลา แล้วก็อนุโมทนาบุญกุศลตี้โยมป้อโยมแม่ได้ทำบุญกุศลในก๋านสร้างทานบารมีในก๋านทำบุญกฐินกาลตาน ขอโยมป้อโยมแม่นั้นได้รับพระอานิสงส์ มีความสุข ความเจริญ และมีทั้งโภคทรัพย์และบริวารทรัพย์ ตลอดไปจ๋นเถิงเข้าสู่มรรคผลนิพพานในอนาคตกาลนู้นเทอญ เอาละโยมป้อโยมแม่ ใผจะสนทนาธรรมกับตุ๊เจ้ายามดึกๆ บางท่านก็คงจะหลับพ่องเนาะ บางท่านก็คงบ่หลับเตื้อ โยมป้อโยมแม่ก็โทรเข้ามาได้เด้อ 063 163 9950 063 163 9950 เจริญพร ไหว้สาเจ้า เจ้า วันนี้บ่หลับเจ้า เจ้า ดีเจ้า เจ้า หรือว่าหลับแล้ว วันนี้ฟัง อี้นะ โทนเสียงเสมอกั๋นเนี่ย เจ้า ยังบ่หลับเตื้อ วันนี้ขึ้นนอนบนบ้านแล้วก็บ่หลับเตื้อเจ้า อ๋อ ย้ายตี้นอนกะ เจ้า ฟังอยู่เจ้า เจ้า อนุโมทนาเด้อแม่เด้อ ตี้อยู่คู่กั๋นเนาะ เจ้า ไหว้สาเจ้า เจ้า รักษา เป๋นก๋ำลังใจ๋ท่านเนาะ เจ้า ค่ะ เจ้า วันพูกเมื่อแลงก็ฟังกั๋นต่อเนาะ ใผจะโทรมาก็โทรมาได้ 063 163 9950 เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระคุณเจ้า เจ้า แม่ตี้อยู่ตี้ตำบลเจสอน อำเภอเมืองปานนะเจ้า ลำปางเจ้า โอ้ จ๋ำได้ จ๋ำได้นะแม่เนาะ เจ้า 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 ฟังแล้วเป๋นใดพ่องวันนี้หา เออ กะว่าฟังครูบาอาจ๋ารย์กู้ต๋นเจ้าองค์แม่ได้ฟังธรรมะแล้วแม่มีความสุขแม่ เจ้า ดีละแม่ อนุโมทนาเด้อ จิตใจ๋อยู่กับ เจ้า ธรรมเนาะ เจ้า วันนี้ก็ชัดเจนดีโทรวันนี้นะ เจ้า ชัดเจน บ่มี เจ้า คลื่นแทรกอะหยังเนาะ เจ้า วันนี้เป่งเลยวันนี้เจ้า เจ้า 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 เออ ฟังมา ดีละ ดีละแม่เด้อ บุญรักษา เจ้า เด้อ แม่ แม่เจ้า เจ้า เจ้า กราบไหว้สาเจ้า เจ้า บุญรักษา เจ้า อ้าว ใผจะโทรมาสนทนาธรรมแหม 063 163 9950 063 163 9950 อย่างกับต๋นตั๋วตุ๊เจ้าก็มีความสุขตี้ได้ ได้รับก๋านเผยแผ่ธรรมของบรมครูสมเด็จพ่อของเฮาก็คือของพระผู้มีพระภาคเจ้า หรือองค์สมเด็จพระสัมมาสัมพุทธเจ้า นี่ก็คือความสุขเนาะ เจริญพรเด้อแม่เด้อ ครับ นมัสการเน้อ นี่แม่ดาราหนองแฝก สารภี เจียงใหม่พี่นะเจ้า อ๋อ เจ้า ฟังแล้วเป๋นจะใดบ้างแม่ ม่วนดี เจ้า ม่วนดีเนาะ เออ ม่วนดี อันเปิดอัน แม่ ทีวีอยู่จ้ะแม่ แม่ขอปิดวิทยุก่อนแม่ หยังก่อเจ้า แม่หรี่วิทยุหื้อตุ๊ได้ก่อหา เออ หรี่หน่อยได้ลูก ได้จ้ะค่ะ จ้ะ จ้ะ โอ้ ม่วนดี เปิ้นเทศน์ก็เหมือนใจ๋เฮาม่วนดีนะ โจคดี จ้ะ อยู่ดีมีสุขเน้อ โอ้ ต้านก็ฮักษาตั๋ว จะไปไกล อยู่ห่างไกลกั๋นกับคน 1 เมตร 2 เมตรเน้อ เป๋นหยัง เมตรจะออก ออกมาจากบ้านก็ต้องใส่แมสใส่หน้าเหรอ เออ ดีละแม่ ดีละ กับคนก็ห่างไกลกั๋นนะจ๊ะ เจ้า บ่าเดี่ยวนี้ อสม. มันตึงลำบากหน่อย งานนักก็เฮ้ย ธรรมดาแล้ว แต่ เฒ่าแล้ว เฮาก็เฒ่าแล้ว แต่เฒ่าแล้วก็อยู่บ้านนะ สาธุ อยู่กับเอี้ย อยู่กับธรรมะธัมโมเอี้ย เจ้า ดีละแม่เด้อ สู้กั๋นไปเจ้า ก็ม่วน เรื่องฟังเปิ้นเทศน์ เฮาก็ม่วนอกม่วนใจ๋นะต้านเนาะ เจ้า บุญรักษานะแม่เนาะ ฟังธรรมเนาะ เจ้า เจ้า เอ๊ะ ม่วนแต๊ม่วนว่า เจ้า ก็ตังหน้าก็เป๋นทีวี ตังบนหัวก็เป๋นวิทยุ เอาได้แม่ อันเป๋นความสุข เจ้า ความสุขนี่มีเอี้ย เจ้า ก็ต๋ายไป เจ้า เจ้า บุญรักษาเด้อ เจ้า สาธุ ขอต้านก็อยู่ดีมีสุขเนาะ บ่หื้อเจ็บไข้ได้ป่วย เจ้า ได้เทศน์ศาสนาหื้อจาวบ้านฟังเอี้ย เจ้า มีความฮู้ ชดเชยกั๋นเข้าไปเนาะ เจ้า ดีแล้วแม่ ม่วนใจ๋ม่วนว่าเจ้า สาธุ เจ้า อนุโมทนา สาธุ เจ้า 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 อ้าว โทรเข้ามาได้เด้อแม่ ตี้บ่ตัน 582 ขออภัยเนาะ อ้าว เจริญพรแม่ออย แม่ออย เจ้า แม่ ไหว้สาเจ้า เจ้า แม่ฟังอยู่เหรอ ฟังกู้ต๋นกู้องค์แล้วแม่บ่ได้โทรบ่ได้ เจ้า เจ้า เป๋นหยัง ดีละแม่ เจ้า มีจิตใจ๋ดีละ เจ้า ไปเยียะก๋านได้ละก้า บ่าเดี่ยวเนี่ย ไปตลอดทุกวันเลยเจ้า อ๋อ เจ้า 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 ดีละ ดีละ อนุโมทนา ใก้ๆ ปุ้นก่อนเน่อ แม่จะได้ฮอมกฐินนะ เจ้า ต๋ามก๋ำลังเน่อแม่เน่อ เจ้า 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 แม่ครูนิดเปิ้นก็ฮอมมาเนี่ย 50 เจ้า เจ้า อนุโมทนา แม่ก็ได้ ฝากอนุโมทนา เจ้า เปิ้นตวยเนาะ เจ้า เจ้า สาธุ สาธุเจ้า เจ้า แม่ทองคำ ทิวงศ์คำ ก๋ำลังทำไหว้พระสวดมนต์ เปิดวิทยุฟังเสียงธรรม ดึกๆ เป๋นบุญแต๊ๆ เนาะ อนุโมทนาเน่อ ขอหื้อได้ความตั้งมั่นแห่งสมาธิ ขอหื้อได้หันจิตใจ๋ของตั๋วเองเน่อ โยมแม่ทองคำ ทิวงศ์คำเนาะ ความสุขในบ่เต้าความสุขใจ๋ อันเกิดจากก๋านไหว้พระสวดมนต์และทำสมาธิ 0631639950 โทรเข้ามาได้อยู่เนาะ 0631639950 ถ้าบ่มีใผ เจริญพร ป้อหนานสายัณ โทรเข้ามาได้เด้อ 0631639950 ถ้าป้อหนานสายัณฟังอยู่ ก็โทรมาอวดสนทนาธรรมกั๋นเด้อเนาะ เจริญพร ป้อหนาน ครับ ขอกราบกราบใต้ไหว้สาบารมีธรรมท่านพระคุณเจ้าครับ เจ้า ตี้ได้หื้อธรรมบรรณาการ อันเป๋นธรรมะชั้นสูงสุดขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ท่านเจ้าได้หื้อเป๋นคติเตือนใจ๋กับป้อแม่ศรัทธาตี้ได้มีโอกาสได้ฟังในช่วงยามดึกนะท่านเจ้า เจ้า มา ป้อหนานมีอะหยังเสริมพ่อง มีก่อหา โอ้ ท่านเจ้าได้อธิบายได้แน่นอกแน่นใจ๋ดีครับ มีคติธรรมอันยอดเยี่ยมเลยครับ ท่านพระคุณเจ้า เจ้า ตี้เฮาจะได้พึงนำมาปฏิบัติครับ ธรรมะของพุทธเจ้านี้ทุกอย่างนะครับ ตี้ท่านเจ้าอธิบายมานะ เป๋นของล้ำค่าแต๊ๆ นะท่านเจ้า ตุ๊เจ้าอธิบายเข้าใจ๋ง่ายบ่ เข้าใจ๋ยากฮะ โอ้ เข้าใจ๋ง่ายครับ มี มันได้ลึกซึ้งครับ แต่บ่ได้ใจ๊ศัพท์ใจ๊ภาษาตี้เข้าใจ๋ง่ายสำหรับคนทั่วไปครับ เจ้า มันบ่ได้ซับซ้อนในอรรถในธรรมอย่างท่านพระคุณเจ้า เจ้า ดีละ เพราะว่าประโยชน์ตี้เฮาทำอย่างตี้ท่านเจ้าว่าเนี่ย มันทั้งประโยชน์ส่วนตั๋วและประโยชน์ส่วนรวมตี้เฮาพึงปฏิบัติธรรมนั้น มันก็จะเป๋นคุณกับตั๋วเฮาตวย กับคนทั่วไปตวย ท่านพระคุณเจ้าเนาะ ถูกต้องเนาะ ครับ เจ้า เพราะว่าชีวิตของคนเฮาเนี่ยมัน ถ้าบ่ทำอะหยังหื้อเกิดประโยชน์ มันก็เหมือนใบลานเปล่านะท่านเจ้าเนาะ บ่มีคุณค่าอะหยังครับ ป้อน้องว่าเกิดมาเสียเวลาเนาะ โอ้ แต๊นะต้านเจ้า ผมกึ๊ดดูว่า คนเฮาเนี่ย มันมีค่าตี้คุณงามความดีตี้เฮาทำนะฮะ อย่างอื่นมันในตั๋วต๋นเฮาแทบจะบ่มีอะหยังเป๋นประโยชน์ นอกจากคุณงามความดีต้านพระคุณเจ้าเนาะ เจ้า คุณงามความดีเนี่ย เปิ้นฮ้องว่า ถ้าว่าเฮาจากโลกนี้ไป มันก็ละไว้แห่งความทรงจ๋ำหื้อกับลูกกับหลาน ครับ มันแทนตั๋วเฮาตี้จากไปแต๊นะต้านเจ้า เฮามากึ๊ดดูอย่างสัตว์อย่างอื่นเนี่ย มันมีประโยชน์ มันทำประโยชน์อย่างอื่นบ่ได้ แต่ว่าในต๋นตั๋วของมัน มันเป๋นประโยชน์สำหรับคนทั่วไป อย่างเฮาอู้กั๋นง่ายๆ อย่างหมูเนี่ยครับ มันเป๋นสัตว์ มันทำคุณงามความดีหยังบ่ได้สักอย่างเลย เฮามาดูว่า เอ๊ะ แม้กระทั่งใจ๊งานใจ๊ก๋านหยังก็บ่ได้ แต่ว่ามันเป๋นประโยชน์สำหรับเลี้ยงชีวิตของมนุษย์เนาะต้านพระคุณเจ้า เจ้า อย่างคนเฮาเนี่ย มันบ่มีคุณค่าสักอย่างในร่างก๋ายของเฮาส่วนใดส่วนนึ่ง มันเอามากิ๋นแล้วมาหยังก็บ่ได้อะ แต่ว่าประโยชน์ตี้เฮาทำลงไป คุณงามความดี มันแตนก้าเฮานะต้านเจ้าเนาะ ถูกต้องเนาะ ครับ มันแตนก้า แตนจีวิตเฮาอะ แล้วก็อย่างต้านเจ้าว่านะ เพราะว่าถ้าเฮาจากโลกนี้ไปแล้ว คุณงามความดีตี้เฮาทำน่ะ มันก็มีค่ามหาศาลนะต้านพระคุณเจ้า ตี้ประดับไว้กับในโลก เป๋นสิ่งตี้เฮาก็จะหันได้ว่าบางสิ่งบางอย่าง เฮาผ่อไปแล้วมันก็เป๋นของเกื้อหนุนซึ่งกั๋นและกั๋น ครับ เนาะ เกื้อ ถ้าเฮาอู้ไปแล้วเนี่ย ถ้าคนเฮาเป๋นคนเอื้อเฟื้อเผื่อแผ่ มีความรัก มีศีลธรรม มีความเมตตาธรรม สารัยยธรรมเนี่ย ครับ มันก็ก่อหื้อเกิดแห่งความสงบสุข และโลกใบนี้จะเป๋นชุมชนหมู่บ้านก็ต๋าม ประเทศก็ต๋าม ครับ มันก็จะทำหื้อวัฒนธรรมในประเทศนั้นเนี่ย เป๋นวัฒนธรรมอันดีงามเนาะ มันสร้างความเจริญรุ่งเรืองหื้อกับชุมชนและคณะเนาะต้านเจ้าเนาะ ถูกต้อง อย่างกับสมัยป้อหนานเขาเมื่อแต่ก่อนๆ เนี่ย เฮาก็ลองสังเกตดู ขะโยมตี้มาศึกษากว่าจะได้เป๋นสามเณรเนี่ย ต้องผ่านด่าน ผ่านหลายอย่าง ใน โอ้ ก๋าน มันขัดเกลาหลายอย่างหลายอัน กว่าจะเถิงขั้นตี้มาเป๋นครูบาอาจ๋ารย์นะ มันขัดเกลาตั๋วต๋นมาตั้งแต่น้อยๆ นะต้านเจ้า เจ้า ครับ แล้วเฮาก็ลองสังเกตดูแหม ไปดูสมัยแต่ก่อนนี่ ป้อหนานนี่ตันก่อ วัน วันไหนต้านเจ้า วันหยุดราชการคือวันศีลกับวันอาทิตย์แม่นก่อ ป้อหนาน อ๋อ แต่ก่อนเดิมๆ นั้นแม่น นั่นมันกระทรวงธรรมการต้านพระคุณเจ้า แต่ก่อนนะครับ สมัยเจ้าพ่อเนาะ ครับ ครับ มันรุ่นเก่าๆ นั้น วันพระวันศีลนี่เปิ้นถือเป๋นวันสำคัญของจาวพุทธของประเทศของเฮาต้านเจ้า มันยังบ่ใจ้เป๋นสากลแบบฝรั่งเตื้อครับ เฮาคนพุทธเฮานี่จะถือวันพระ อันนี้สำคัญตี้สุดครับ แต่นะ เป๋นสิ่งตี้เฮา บ่าเดี่ยวนี้เฮาไปหันตี้ของประเทศศรีลังกานะ ตี้เปิ้นหื้อความสำคัญวันศีลเป๋นวันหยุด ผู้คนตังหลายจะเข้าวัดเข้าวา ครับ เปิ้นก็เปิดโอกาสหื้อคนเฮาฮักษาศีลอย่างเตย เพราะว่าเห็นคุณค่าของพุทธศาสนาต้านพระคุณเจ้าเนาะ เจ้า แต่ไปเอาของฝรั่งมาเสาร์อาทิตย์เหียเนาะ อันนี้ไปตวยต๋ามสากล มันเปลี่ยนแปลงไปหมดต้านพระคุณเจ้า ไปตวย ของคริสต์ศาสนาไปเหีย ครับ แม่น แม่นครับ ของไปตวยต๋ามศาสนาของจาวคริสต์เปิ้นไปอะครับ แล้วก็ละของตี้ดีๆ ของเฮา อย่างพุทธศาสนา ทั้งๆ ตี้ฝรั่งเขาเห็นความสำคัญของพุทธศาสนาต้านพระคุณเจ้า เขาถือว่าเป๋นศาสนาสากลนะครับ ศาสนาพุทธ คือหลักธรรมตี้พุทธเจ้าได้ทิ้งไว้เป๋นมรดกนะครับ ฝรั่งเขาศึกษาเขาว่า มีคุณค่านะ มีความจริงและเหตุผลนะท่านพระคุณเจ้า และเปิ้นฮ้องว่า ของตี้มันอยู่ใก้ตั๋วคนเฮาบ่หันคุณค่า นั่นกะ ผมว่า โอ้ มันมองข้ามไป เมื่อสมัยละอ่อน ผมเป๋นละอ่อนนักเรียนหน้าที่พลเมืองศีลธรรมเนี่ย เปิ้นจะแฝงธรรมะเข้าไป แล้วเปิ้นเอาตุ๊เจ้าแต่ละวัดไปสอนนะท่านพระคุณเจ้า บ่าเดี่ยวนี้เปิ้นเริ่มเอาศาสนาอื่นมาเป๋นบทเรียนไปละ ตัด โอ้ หน้าที่ศีลธรรมนั้นออกไปอะ ครับ ครับ เดี๋ยวได้ยินว่าอย่างอั้นนะ ถามละอ่อนว่าบ่มีนะครับ แต่ก่อนนี้นะ มีหน้าที่ศีลธรรมเนี่ย ได้ท่องเหมือนครับ ศีล ได้ท่องอาราธนาศีล อาราธนาธรรม ไหว้พระ อิติปิโส ละอ่อนเขาได้ท่องอยู่นะครับ เมื่อผมเป๋นละอ่อนนะครับ เจ้า แม่น แม่น ถ้าสมัยบ่าเดี่ยวมันก็หายกั๋นไป แล้วก็เอาทางสากลเข้ามาแทนที่ ละอ่อนมันก็เลย มันบ่ได้ปลูกฝังคุณธรรมของพุทธที่แท้จริง หื้อละอ่อนได้ซาบซึ้งมาตั้งแต่น้อย ท่านพระคุณเจ้า คือเฮาลองมาสังเกตในยุคปัจจุบันนี้ ละอ่อนบ่ฮู้อันว่าอันใดเป๋นบาป อันใดเป๋นบุญ อันใดเป๋นดี อันใดบ่ดีนี่นะ เขาบ่ฮู้ เพราะเฮาบ่ได้ฝากฝังเขาตั้งแต่น้อย ท่านพระคุณเจ้า เจ้า แล้วเขาก็เลยบ่ฮู้ครับ เจ้า แม่น ถ้าสมัยป้อหนานี่ต้องไหว้พระสวดมนต์อะหยังได้เนาะ ครับ ต้องไหว้พระสวดมนต์ได้ เปิ้นจะมีหน้าที่ศีลธรรม เปิ้นก็บางครูบาอาจ๋ารย์ตี้ในวัดมาสอน แล้วเฮาก็เลยมีความผูกพันกับพระกับเจ้า ท่านพระคุณเจ้า แล้วก็ฮู้อันไหน ฮู้บาป ฮู้บุญ ฮู้จักคุณจักโต้ษ ฮู้จักกั๋ว ท่านเจ้า มันปลูกฝังมาตั้งแต่ละอ่อนนะครับ ถ้าอู้เถิงว่า โลกนี้มันจะมีวิวัฒนาการไปขนาดไหนก็ต๋าม แต่ถ้าว่าหลักสูตรแห่งก๋านเรียนรู้เนี่ย ถ้ามีกำว่าหลักศีลธรรมอย่างกับตี้ป้อหนานว่าเนี่ย มัน ครับ คนเฮามันก็จะฮู้อันใดเป๋นบาป อันใดเป๋นบุญ อันใดตี้ควรทำ อันใดตี้บ่ควรทำเนาะ ครับ อันนี้เขาบ่ฮู้อะ ก็มัน คนเฮามันมองข้ามความดี มันมองข้ามความสำคัญนะครับ มันไปเห่อเอาสิ่งตี้บ่ใจ้ข้อ เป๋นข้อเท็จจริง บ่ใจ้เป๋นของแท้จริงนะครับ พระพุทธเจ้า แล้วเฮาก็มาโต้ษละอ่อนว่าละอ่อนสมัยนี้กระด้างกระเดื่อง บ่ฮู้จักบุญจักบาป บ่ฮู้จักคุณโต้ษเนี่ย มันอยู่ตี้คนใหญ่บ่ได้ปลูกฝังเขาไว้ตั้งแต่น้อยครับ ถูกต้อง ถูกต้อง มันก็เหมือนละอ่อนมันเกิดมา มันก็เหมือนผ้าขาว เอาอะหยังเข้าไปแต้มไปเขียน มันก็ ความซึมซับ เป๋นสิ่งนั้นนะ ความซึมซับ ครับ ความซึมซับมันมีตั้งแต่น้อย มันบ่ได้เอาหยังซึมซับหื้อละอ่อนตั้งแต่เด็กน้อยๆ นะครับ มันบ่าเดี่ยวละอ่อนเกิดมา รุ่นใหม่รุ่นหยังนะ มันบ่ค่อยมีความเคารพนับถือหยัง เกรงกั๋วหยังต่อบุญต่อบาป จะอู้จ๋าไปตางสัตว์หมดอะ บ่มีกำว่าตางคนเนาะ โอ้ ครับ บ่าเดี่ยวครับ ผ่อดูละอ่อนนะครับ จะทำหยังก็ทำ มีจิตใจ๋ก้าวร้าวครับ บ่าเดี่ยวครับ ท่านพระคุณเจ้า จะหมดเวลาพอดีป้อหนาน โอ้ ขอไหว้สาบารมีธรรมท่านเจ้านะครับ ขอกราบไหว้สาครับ ตี้ได้หื้อธรรมะเป๋นวรรณการ เป๋นอุดมมงคล ขอกราบไหว้สาครับ เจ้า อนุโมทนาตวยตี้ได้สนทนาธรรมกั๋นเนาะ เอาละโยมป้อโยมแม่ ดึกวันนี้ก็คงจะไว้ตี้อี้เนาะ บุญกิ๋นบุญตานฮักษาเด้อ วันพูกเฮาก็มาปะกั๋นมะแลง 823 วันพูกมะแลงเด้อ โทรมาเนาะ วันนี้ขออภัยไว้ก่อนเนาะ บุญกิ๋นบุญตานฮักษา อายุ วัณโณ สุขัง พลัง